have Anasuya talking, please. నేనే ఫైనలా? Yeah. I'm so happy for Just Ordinary Entertainment team. They're really family. నేను థ్యాంక్ యూ బ్రదర్ అంటే అందరు ఫీల్ అవుతారు కాబట్టి చెప్పను. రమేష్ సార్, శరత్ సార్, తారక్ సార్, మై అభి, and where is our DOP Suresh sir, and Guna, చాలా డిఫరెంట్ ఉన్నారు మీరు బాబోయ్. వినయ్, సురేంద్ర గారు, ఇట్స్ సో గుడ్ టు సీ ఆల్ యువర్ హ్యాపీ ఫేసెస్. అంటే సెకండ్ సినిమా తర్వాత కూడా మీరు హ్యాపీగా ఉన్నారంటే చాలా చాలా హ్యాపీగా ఉంది నాకు. ఐఎమ్ రియలీ వెరీ హ్యాపీ టు సీ ఆల్ ఆఫ్ యూ. అండ్ నేను ఈ సినిమాలో ఎందుకు లేను అనే ఒక చాలా వ్యాలిడ్ రీజన్ ఇచ్చారు రమేష్ గారు, కాబట్టి బతికిపోయారు. బట్ నేను I saw the theatrical trailer and you all are going to be in for such an amazing fun ride. చాలా చాలా బాగుంది. నేను ఈ సినిమాలో లేకుండా కూడా చెప్తున్నానంటే మీరు అర్థం చేసుకోవాలి. యూజువల్గా నేను చాలా సెల్ఫిష్ అని అందరూ అంటూ ఉంటారు, కానీ నేను లేకుండా కూడా చెప్తున్నా అంటే మీరు అర్థం చేసుకోవాలి. చాలా బాగుంది సినిమా. ఐ విష్ ఆల్ ద టీమ్ ఆల్ ద వెరీ బెస్ట్. అండ్ ఇంకా నేను కూర్చున్నప్పుడు ఏదేదో చాలా ఒక మంచి పంచ్ లైన్లు, సెంటిమెంట్లు చెప్దాం అనుకున్నాను, మిస్ అయిపోయారు రమేష్ సార్. ఏం చేయాలి ఇప్పుడు? నేను అప్పుడే మాట్లాడేయాలి నేను, అందుకే మాయా పేటికలో నోట్ చేసుకోలేదు, అదే ప్రాబ్లం. యా, నన్ను అడగలేదు రవి నా మాయా పేటికలో ఏముంటుంది అని. మరి ఏమైతుందో అని భయంతో అడగలేదు. అవును, ఎన్నో అడుగుదాం అనుకున్నా కానీ ఎందుకులే అని చెప్పేసి. నా మాయా పేటిక ట్విట్టర్ ఫేమస్ తెలీదా నీకు? అందుకే నేను జోలికి రాలేదమ్మా. ఎన్నో ఉండే క్వశ్చన్స్ అనుకున్నా కానీ ఎందుకులే తర్వాత పర్సనల్ అడుగుదామని. సరే, అంటే నా మాయా పేటికతో పార్ట్ 2 తీయొచ్చు తెలుసా? శరత్ సార్ రెడీ. ఇప్పుడు అడగచ్చు అంటే సీన్ గారు అడుగుతారు నా గురించి. ఏంటి మీ జీవితంలో మాయా పేటిక మీకు ఎంత ఉపయోగం, అంటే ఎలా యూజ్ చేస్తారు? చాలా చెప్పాను కదా, ఇట్ ఇస్ ట్విట్టర్ ఫేమస్. అంతే అంతే. ఇప్పుడు మామూలుగా మా ట్విట్టర్ మీరు అన్నట్టుగా మీ అప్రోచ్ చాలా బాగా నచ్చింది. అందులోనే డైరెక్టర్ నరేషన్ చెప్తారు, లుక్ వస్తుంది అని చెప్పారు కదా, భలే అనిపించింది నాకు. మీ ముందు మేము ఎంతటి వాళ్ళం చెప్పండి, బాగుందా? అర్థమైందా ఎందుకు అడగలేదు? కానీ లైక్ ఐ సెడ్ సురేష్ గారు, మీ విజువల్స్ చాలా బాగున్నాయి. ఐ రియలీ మిస్ బీయింగ్ ఇన్ ఫ్రంట్ ఆఫ్ యువర్ లెన్స్. ఐ హోప్ సమ్ టైమ్ సూన్ మళ్ళీ. ఐ థింక్ నన్ను మళ్ళీ పిలుస్తారా లేదా ఇప్పుడే చెప్పేయాలా అన్నీ? అంటే దిస్ ఇస్ జస్ట్ అన్బాక్సింగ్ కదా అయితే? ఓకే ఓకే. సో అందరూ చాలా బాగా, I don't want to talk much. All the best to everybody. Yeah. Thank you for having me. Mari chief guest and nanu peddan chestunaru. But I'm really happy to be a part of Just Ordinary family. Okay na? Okay.